नमस्ते वेलकम टू वी न्यूज़ गुड़वाड़ा मुंदुगा हेडलाइंस नेडु एडो रोजु भीमेश्वर स्वामी आलयंलो श्री राजराजेश्वरी देवीगा भक्तुलकु दर्शनमिस्तुन्न अम्मवारु रेपु आलयंलो महातंडी होमं निर्वहिंचडं जरुगुतुंदनि तेलिपिन आलय पालक वर्ग सभ्युलु భక్తి శ్రద్ధలతో గుడివాడ పట్టణంలో జరుగుతున్న దేవీ శరణవరాత్రి మహోత్సవాలు శరణవరాత్రులు చివరి దశకు చేరుకోవడంతో ఆలయాలకు పోటెత్తుతున్న భక్తులు బంటమిల్లి రోడ్లో వెంచేసి ఉన్న శ్రీ భీమేశ్వర స్వామివారి దేవస్థానంలో ఏడో రోజు అత్యంత వైభవంగా దేవీ శరణవరాత్రి మహోత్సవ పూజా కార్యక్రమాలను ప్రారంభించారు నేడు అమ్మవారు శ్రీ రాజరాజేశ్వరి దేవిగా భక్తులకు దర్శనం ఇవ్వడం జరిగింది రేపు రోజున శివాలయనందు మహాచండి హోమం నిర్వహించడం జరుగుతుందని ఈ కార్యక్రమంలో భక్తులు పాల్గొని విజయవంతం చేయాలని ఆలయ పాలక వర్గ సభ్యులు కోరడం జరిగింది ఈ పూజా కార్యక్రమాల్లో నేడు ఆలయ అభివృద్ధి కమిటీ అధ్యక్షులు చంద్రాల హరిరాంబాబు కార్యనిర్వహణాధికారి నటరాజన్ షణ్ముగం జోగ సూర్యనారాయణ సాంబశివర మరియు అర్చకులు భక్తులు పాల్గొనడం జరిగింది గుడివాడ బండిపల్లి రోడ్డు వేచేసిన భీమేశ్వర స్వామివారి దేవాలయంలో ఇవాల అమ్మవారి అవతారం రాజరాజేశ్వరి దేవి यह राजराजेश्वरी देवी गुरी चेपाले मन मन जीवित सरपोद अम्मल अम्म अम्म गुरी चेपाले चाल तक गुड़वाड़ पट प्रजलू अम्मनी दर्शन तीर्थ प्रसाद स्वीक अम्मवारी पात्र का को ओम नम शिवाय दसरा महोत्सव सदर्भंग एडो रोज अम्मवर राजराजेश्वरी देवी भक्त की अवतार दर्शन अम्मल अम्म राजराजेश्वरी आ तल्ली दर्शनकटे मन को सकल दोषा गाँव अलागे मन की का नेरवे को आरकलन नेरवेताई अंदव गुड़वाड़ पट प्रजल अलागे निजर्ग प्रजलू अम्मवर दर्शन आम या कृपक प्राप्त कावासी को अलागे चंद्रल हरिरांबाबुगार आलय कमटी चैरमन आये आध्र्यो कमटी सभ्युंदरू चला गोप्यक्रम निर्वर्ति अंदव कमी बंटपिल्ली रोड वे श्री गंगा पार्वती समेत श्री भीमेश्वर आलय में दसरा महोत्सव एडो रोजु अम्मवर श्री राजराजेश्वरी देवी अयवर श्री कालेश्वर स्वामी इरवर आयुर आरोग्य अष्टाक्षर भागभग्या प्रसादिस्टर कालेश्वर स्वामी गुरी चेपाले साषय का केतु दोष राहु दोष की आ दोष परहारबी रोजना कुट समेत अम्मवर अयवार मन गुड़ो दर्शन उारे केतु राहु दोषा पटापंचल आयु आरोग अष्टाक्षर भोग भाग्यल तो उठर अंदव केतु अंटे नागू केतु एडु राहु नागू अंकने दोषा पोगोटे श्री कालेश्वर के मन रोज अवसर ला इकड़े आ दोष परहारे अलागे मन मंडप नवग्रह मंडप रवि चंद्रुड़ कुजुड़ बुधुड़ गुरु शुक्रुड़ शनि राहु नवग्रह वाले मूल का दशल अंत दशल मूल का अष्टाक्षर भोग भाग्या मैं अम्मवारी वाल धैर्यलक्ष्मी धान्य लक्ष्मी राज्य गजलक्ष्मी ऐश्वर्य राज्य लक्ष्मी अष्टाक्षर रूप अंदर को गुड़वाड़ पटण प्रजल की बंटमिल्ली रोड वेस भीमेश्वर स्वामी देवस्था में अम्मवर राजराजेश्वरी देव का अवतार अंदर राजराजेश्वरी अम्म की अम्म या कृपक पात्र कावाली तरवा रेपट रोजना चंडी होम जो अंदर चंडी होम में विरीगा पागोनी आ चंडी माता या अनुग्रहा मेगा पुतार आशिस्ना लीलामहल रोड वे श्री विजय कनक दुर्गा अम्मवारी देवस्थान देवी शरणवरात्रि महोत्सव एडो रोज को चेरकनाई ने अम्मवारी महालक्ष्मीदेवी का अलंक विशेष पूजा कार्यक्रम निर्वहित जरिगिंदि अम्मवारिनी महालक्ष्मीदेवी का दर्शించుకునేందుకు పెద్ద ఎత్తున భక్తులు ఆలయానికి తరలి రావడం జరిగింది అమ్మవారి ఆశీస్సులు ప్రజలందరిపై ఉండాలని ఆలయ పాలక వర్గ అధ్యక్షులు నయనవరపు శేషు ఆకాంక్షించారు ఈ కార్యక్రమంలో ప్రధాన అర్చకులు పునీత్ శర్మ అర్చకులు పాలక వర్గ సభ్యులు భక్తులు పాల్గొనడం జరిగింది ఓం శ్రీ మాత్రే నమః గుడివాడ పట్టణం నీలమహల్ రోడ్ చివర వెంచేసినటువంటి శ్రీ విజయదుర్గ అమ్మవారి దేవస్థానం श्री देवी शरणवरात्रि महोत्सव पुरस्कारी ने अम्मवर भक्त की श्री महालक्ष्मीदेवी दर्शन महालक्ष्मी कटाक्षरकते उ वारंट अष्टैश्वर्या इट उड़ने प्रती अदे विधा यह अम्मवर दर्शन प्रति भक्त कृपक पात्र कावास रेप रोजु दुर्गाष्टमी
అమ్మవారికి శ్రీ కనకదుర్గాదేవిగా అలంకరించారు. నీలమాల రోడ్ చివర వేచేస్తున్న శ్రీ విజయదుర్గా అమ్మవారి గుడిలో ఈరోజు అమ్మవారి అలంకరణ మహాలక్ష్మీదేవిగా భక్తులకి దర్శనమిస్తున్నారు. మరి భక్తులంతా కూడా వచ్చి అమ్మవారిని దర్శించుకుని అమ్మవారి కృపకు పాత్రలు కోరుతున్నారు. మరి అలాగే భక్తులకి ఎటువంటి అసౌకర్యం లేకుండా అన్ని సౌకర్యాలతో దేవాదాయ ధర్మదాయ వారు అన్ని ఏర్పాట్లు చేశారు. అలాగే ఆలయ కమిటీ కూడా మరి అన్నీ కూడా మరి భక్తులకు ఇబ్బంది లేకుండా పర్యవేక్షిస్తున్నాము. మరి అలాగే కాలక్షేప కళ్యాణ మండపం నిర్మాణంలో ఉన్నది. మరి భక్తులంతా ఇవ్వాల్సిన వారు ఎవరైనా విరాళాలు మరి కమిటీ దగ్గరికి వచ్చి మరి విరాళాలు అందజేయవలసిందిగా కోరుకుంటూ, మరి అలాగే ఈ ఆలయంలో మరి జ్యోతులు విశేషంగా జరుగుతాయి. మరి ఈ 9 రోజులు కూడా మరి జ్యోతులు కానివ్వండి, మరి బూరెల గంపలు కానివ్వండి, మరి గారెల గంపలు కానివ్వండి, కనీసం ఒక 100 వరకు వస్తాయి. అమ్మ వాళ్ళకి ఎల్లవెల్లల ఐరి ఆరోగ్యాలు అష్టాశ్చర్యాలతో భోగభాగ్యాలతో అమ్మ కాపాడాలని మనసారా కోరుకుంటూ. వైసీపీ కృష్ణా జిల్లా ఉపాధ్యక్షులు మండలి హనుమంతరావు పద్మావతి దంపతుల ఆధ్వర్యంలో అత్యంత వైభవపేతంగా శరన్నవరాత్రి ఉత్సవాలు జరుగుతున్నాయి. నేడు 7వ రోజుకు చేరుకున్నాయి. నేడు అమ్మవారు శ్రీ రాజరాజేశ్వరి దేవిగా భక్తులకు దర్శనమివ్వడం జరిగింది. నేటి తెల్లవారుజాము నుంచి యాగశాల నందు పూజా కార్యక్రమాలతో పాటు అభిషేకాలు నిర్వహించడం జరిగింది. శరన్నవరాత్రి మహోత్సవాలు అమ్మవారి కరుణా కటాక్షాలతో నిర్విఘ్నంగా నిర్వహించడం జరుగుతుందని, ప్రతిరోజు జరిగే పూజా కార్యక్రమాలను తిలకించేందుకు వస్తున్న వారందరికీ దంపతులు ధన్యవాదాలు తెలియజేశారు. గుడివాడ చిన్నెరుకుపాడు గ్రామంలో వేంచేసి ఉన్న శ్రీ అష్టలక్ష్మి అమ్మవారి దేవస్థానంలో శ్రీదేవి శరన్నవరాత్రి ఉత్సవాలు 7వ రోజు అత్యంత వైభవంగా జరిగాయి. ఉత్సవాలలో భాగంగా అమ్మవారు కాశీ అన్నపూర్ణదేవి అలంకరణలో భక్తులకు దర్శనమిచ్చారు. అమ్మవారి ఆశీస్సులతో ఈ సంవత్సరం పాడి పంటలు సుభిక్షంగా పండి అందరికి ఆహారం అందాలని, అమ్మవారి ఆశీస్సులు కరుణ కటాక్షాలు ప్రజలందరిపై ఉండాలని కోరుతూ ఆలయంలో విశేష పూజా కార్యక్రమాలు నిర్వహించడం జరిగిందని దేవస్థాన ట్రస్టీ బొప్పిడి సుబ్రహ్మణ్యేశ్వర విజ్ఞప్తి చేశారు. ఈ కార్యక్రమంలో దేవస్థాన ట్రస్ట్ బోర్డు సభ్యులు, అర్చకులు మరియు భక్తులు పాల్గొన్నారు. శ్రీ గురుదత్త శ్రీ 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 గణపతి సత్యానంద స్వామీజీ వారి ఆశ్రమంలో 2012 సంవత్సరం ఫిబ్రవరి 3వ తేదీన స్వామీజీ స్వహస్తాలతో అమ్మవారిని ప్రతిష్ఠించడం జరిగింది. అప్పటి నుంచి కూడా దినదిన ప్రవర్ధన మానవై బ్రహ్మాండంగా అభివృద్ధి చెందుతుంది ఈ దేవాలయం. ఈ రీసెంట్గా ఈ చాలా కట్టడాలు నిర్మించే రోజు చెప్తున్నాను కాబట్టి అవన్నీ చరిత్రం అనవసరం. ముఖ్యంగా నేను చెప్పేది ఏంటంటే ఇవాళ అన్నపూర్ణాదేవి అలంకారం జాస్తి ఉమామహేశ్వరరావు గారు ప్రధాన అలంకారదాత. ఈరోజు అన్నదానానికి కూడా ఆయన 10,000 వితరణ ఇచ్చి అన్నదానం కూడా ఆయన పేరు మీదే చేస్తున్నాం కాబట్టి
భక్తులందరూ ఇవాళ అన్నదానానికి వచ్చి అన్నప్రసాదం స్వీకరించవలసిందిగా కోరుతున్నాను. అదేవిధంగా నా మిత్రుడు తుమ్మల గోపిచంద్ గారు మరకత ఆంజనేయ స్వామి దేవాలయం ముందు 15 లక్షల రూపాయల వ్యయంతో ముఖమండపం పూర్తిగా ఆయనే కట్టించి నిర్మించి ఇచ్చాడు మాకు. ఆయనకు కూడా ఈ దసరా నవరాత్రుల్లో అమ్మవారి ఆశీస్సులు కలగాలని కోరుకుంటున్నాను. ఇంకా మనకి 10,000 అడుగుల ముఖమండపానికి కానీ ఇంకా 2 బిల్డింగ్లు కట్టవలసి ఉంది. మొత్తం ఏదైనా కానీ ఇంకా 1 కోటి రూపాయల పైన ఖర్చు ఉంది. కాబట్టి భక్తులందరూ విశేషంగా స్పందించి ఇప్పటివరకు ఇచ్చింది కూడా మీరు భక్తులు ఇచ్చిన దానివల్లనే కట్టగలిగమైన అభివృద్ధి. ఈ ముందు కూడా ఇచ్చి సహాయం చేసి ఈ గుడిని అభివృద్ధికి క్షేత్రంగా మార్చడానికి కృషి చేస్తారని మీ అందరూ సహకారాలు కోరుతూ అమ్మవారు మీ అందరికీ భక్తి శ్రద్ధలతో పూజించుకున్నందుకు మీకు అమ్మవారు కృపాకటాక్షాలు ఉంటాయని ఆశిస్తూ జయగురుదత్త శ్రీగురుదత్త. హో నమః శ్రీమాత్రే నమః శ్రీ మహాలక్ష్మీం దేవతాయ నమో నమః. భక్త మహాశయులకు విజ్ఞప్తి చక్కగా ఈరోజు మనం గుడివాడ అత్యంత సమీపంగా కలిగినటువంటి పామర రోడ్డు గుడివాడ రూరల్ శ్రీ చెనేరుకుపాడు గ్రామము నందు వేం చేసినటువంటి 2012 సంవత్సరంలో శ్రీ గణపతి సత్యదానంద స్వామి వారి యొక్క దివ్య ఆశీస్సులతో దివ్య చరణాలతో యొక్క అష్టలక్ష్మీ దేవాలయాన్ని ప్రారంభించబడింది. అప్పటి నుంచి ఈరోజు వరకు కూడా మహాలక్ష్మి దేవత శ్రీ అష్టలక్ష్మి దేవత ఆలయానికి చేసినటువంటి ప్రతి భక్త మహాశులందరికీ కూడా అమ్మవారి యొక్క చల్లని కృపా కటాక్షాలు పొందుతున్నారు. అలాగే ఈ సంవత్సరం మనం దేవీ శరవణాత్రి ఉత్సవాల భాగంగా మా యొక్క దేవస్థానం నందు అమ్మవారిని ప్రతిరోజు కూడా ఒక్కొక్క రోజు ఒక్కొక్క అలంకారంతో విశేషంగా పూజా కార్యక్రమాలు నిర్వహించుకుంటున్నాం. నిన్న మూల నక్షత్ర సందర్భంగా అమ్మవారిని సరస్వతీదేవి అలంకారంగా అలంకరించుకుని చక్కగా పిల్లలందరికీ కూడా అక్షరాభ్యాసాలు చేసాం. చక్కగా సరస్వతి పూజా కార్యక్రమాలు నిర్వహించుకోవడం జరిగింది. ఈరోజు అమ్మవారు మనకి కాశీ అన్నపూర్ణాదేవి వారిగా చక్కగా అలంకారం చేసుకుని ఉదయం నుంచి కూడా విశేషమైనటువంటి పూజా కార్యక్రమాలు చేసుకుంటున్నాం. అలాగే రేపు దుర్గాష్టమి, ఎల్లుండి మహర్నవమి, తర్వాత విజయదశమి 3 రోజులు కూడా ప్రపంచవ్యాప్తంగా ఈ 3 రోజులు కూడా అష్టమి నవమి తిథులు 3 తిథులు కూడా అమ్మవారు కనక దుర్గాదేవి వారు గాను, తర్వాత మహిషాసుర మర్దిని దేవి వారు గాను, తర్వాత విజయదశమి రోజున రాజరాజేశ్వరి దేవి వారు గాను అందరూ అన్ని చోట్ల కూడా ఈ అలంకారాలతో అమ్మవారు భక్తుల యొక్క పూజలు అందుకుంటూ ఉంటారు. కాబట్టి అలాగే మన దేవస్థానంలో కూడా రేపు ఎల్లుండి అవతారని 3 రోజులు కూడా అమ్మవారు మనకి దుర్గాదేవిగా, తర్వాత మహిషాసుర మర్దిని దేవి వారిగా, తర్వాత విజయదశమి రోజున రాజరాజేశ్వరి. భక్తులకు మనవి, ముఖ్యంగా ఈ ఆలయాన్ని గురించి 2 నిమిషాలు మాట్లాడతాను. ఈ ఆలయ నిర్మాణానికి ఇంతవరకు 64 సెంట్ల స్థలంలో సువిశాలమైన స్థలంలో కాంపౌండ్ వాళ్ళతో శ్రీ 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 గణపతి సత్యదానంద వారి ఆశీస్సులతో వారి ఆశ్రమంతో పోతే ఆంజనేయ స్వామివారి ఆలయ నిర్మాణంతో అన్నపూర్ణ అన్నస ఆమారాధన సత్రంతో పోతే అర్చకుల నిలయాలతో వాటర్ ప్లాంట్తో అన్నిటిది కలిపి సుమారు 8 కోట్ల రూపాయలు ఖర్చు పెట్టి ఈ ఆలయాన్ని ముందు ఈ ఆలయ నిర్మాణాన్ని ప్రసాద్ గారు నిర్మించారు. తర్వాత 2012 నుంచి కూడా ఇప్పుడు చైర్మన్ గారైన బొప్పూడి సుబ్రహ్మణ్యేశ్వరరావు గారు ఆయన తోడ్పాటుతో ధర్మకర్తల మండలి సహకారంతో 7 కోట్లు 8 కోట్లు 8 కోట్లు ఖర్చు పెట్టి ఇంత నిర్మాణాన్ని తలపెట్టారు. 10,000 అడుగులు మొత్తం 13 జిల్లా ఆంధ్రప్రదేశ్లోని 13 జిల్లాల్లో అష్టలక్ష్మి దేవాలయం కానీ మిగిలిన దేవాలయాల్లో కానీ ఇంత మండపం కట్టిన దాఖలాలు ఎక్కడా లేవు. అది మన గుడివాడ పట్టణం యొక్క అభివృద్ధికి సాంకేతికం. సుబ్రహ్మణ్యేశ్వరరావు గారు, ఆడిటర్ గారు ఈ ఆలయ నిర్మాణానికి ఎంతో తోడ్పాటుతో ఆయన సమయాన్నంతా ఇక్కడే వెచ్చిస్తూ భార్యాభర్తలిద్దరూ కూడా ఈ నిర్మాణ కార్యక్రమాన్ని తలపెట్టారు. ఇంకా దీనికి 2 కోట్లు 1 కోటి రూపాయలు అవుతున్నారు కానీ 1 కోటి రూపాయలు చాలు. ముఖ మండపానికే 4 లక్షలు 60-70 లక్షలు అవుతుంది. శలాహారం కట్టాలి, చుట్టూ కింద గ్రానైట్ వేయాలి, చుట్టూ గ్లాస్ వర్క్, ఏసీలు అన్నీ కలిపితే 1 కోటి రూపాయలు ఇదే పని ఉంది. ఇంకా కన్స్ట్రక్షన్ చేయాల్సింది 1 కోటి రూపాయలు పని ఉంది. కాబట్టి 2 కోట్ల రూపాయలు నిర్మాణానికి కావాలి. సుబ్రహ్మణ్యేశ్వరరావు గారు కూడా ఆయన సొంత డబ్బులు చాలా ఖర్చు పెట్టారు. స్థలం గజీవం 7,000 కొన్నప్పుడు కూడా ముందు ఆయన డబ్బులు ఆయన ఇచ్చి రిజిస్టర్ చేయించి మిగిలిన తర్వాత డబ్బులు తీసుకున్నారు. ఇప్పుడు కూడా మళ్ళీ 1 కోటి రూపాయలు ఖర్చు పెట్టిన మహాదాత ఆయన. ఆయన టైం అంతా ఇక్కడే వెచ్చించి ఆలయ నిర్మాణం చేస్తున్నారు. కాబట్టి మనం భక్తులము, ప్రజలు, దాతలు అందరూ కూడా విరివిగా విరాళాలు ఇచ్చి ఈ మండపము మిగిలిన పనులు కూడా పూర్తి చేసి అమ్మవారి కటాక్షాన్ని పొందవాలని
అమ్మవారి కృపకు పాత్రలు కావాలని ఇవాళ అన్నపూర్ణ అవతారం కాబట్టి అమ్మవారిది అన్న సమారాధన కార్యక్రమం ఉంది కాబట్టి అందరూ కూడా వచ్చిన వారు ఎవరు వెళ్ళకుండా 12 దాటిన దాకా అన్న సమారాధన ఉంది కాబట్టి అన్న సమారాధన అన్న ప్రసాదాన్ని స్వీకరించి తరించవలసిందిగా కోరుతున్నాం ముఖ్యంగా చెప్పేది ఏంటంటే ఈ కార్యక్రమాన్ని మనం ఒక సంవత్సరంలో పూర్తి చేయాలనే సంకల్పంతో చైర్మన్ గారు ఉన్నారు పోతే ఓవర్ రెండు గేట్లు ఉన్నాయి ఇక్కడ రెండు గేట్లు కూడా శంకుస్థాపన అయిపోయినాయి ఓవర్ బ్రిడ్జ్ కి ఓవర్ బ్రిడ్జ్ లేయేటప్పటికి మన ఆలయం ఒక శ్రీరాంపురంలో వేంచేసి ఉన్న శ్రీ బాల కనక దుర్గాదేవి ఆలయం నందు 7వ రోజు శరన్నవరాత్రి సందర్భంగా అమ్మవారిని రాజరాజేశ్వరి దేవిగా అలంకరించి విశేష పూజా కార్యక్రమాలు నిర్వహించడం జరిగింది అమ్మవారి చల్లని కరుణతో ప్రజలందరూ సుభిక్షంగా ఉండాలని ఆకాంక్షించారు ప్రతిరోజు పేటలపై దంపతులు కూర్చొని అమ్మవారి నవరాత్రులను దిగ్విజయంగా చేస్తున్నందుకు పూజా కార్యక్రమాలకు సహకరిస్తున్న ప్రతి ఒక్కరికి పేరు పేరున హృదయపూర్వక ధన్యవాదాలు తెలియజేశారు నమస్కారం ఈరోజు అమ్మవారి 3వ రోజు నవరాత్రులు ఈరోజు పూజాది కార్యక్రమాలు అత్యంత వైభవంగా నిర్వహించడం జరిగింది మరి పూజానంతరము 50 మంది భక్తులలో కూడా అమ్మవారి తీర్థ ప్రసాదాలు స్వీకరించి బాలకనక దుర్గమ్మ వారి అష్టైశ్వర్య భోగభాగ్యాలను పొందవలసిందిగా కోరుతున్నాము ప్రతిరోజు కూడా అత్యంత వైభవపేతంగా దేవీ శరన్నవరాత్రులు జరుగుతున్నవి కావున భక్తులు 50 మంది కూడా తమ తమ శక్తి కొలది వస్తు రూపైనా గానీ ధన రూపైనా గానీ అమ్మవారికి కానుకలు విరాళాలు అందించి ప్రతిరోజు జరిగే కార్యక్రమాలని జయప్రదం చేయవలసిందిగా ప్రతి ఒక్కరిని కోరుకుంటూ జై దుర్గా భవ గౌరీ శంకరపురంలో వేంచేసి ఉన్న శ్రీ గౌరీ శంకర స్వామి వారి దేవస్థానం నందు దేవీ శరన్నవరాత్రి మహోత్సవాలు 7వ రోజుకు చేరుకున్నాయి నేడు అమ్మవారిని శ్రీ రాజరాజేశ్వరి దేవిగా అలంకరించి పూజా కార్యక్రమాలు నిర్వహించడం జరిగింది గోశాల నందు నేటు తెల్లవారుజామున పూజా కార్యక్రమాలతో ప్రారంభమైన పూజలు మంత్రోచ్చరణలతో యజ్ఞ హోమాలతో వైభవంగా మండల హనుమంతరావు దంపతులు నిర్వహించడం జరిగింది అమ్మవారి చల్లని కరుణతో ప్రజలందరూ సంతోషంగా సుభిక్షంగా ఉండాలని ఆకాంక్షిస్తూ ఈ శరన్నవరాత్రి మహోత్సవాలు నిర్వహించడం జరుగుతుందని మండలి హనుమంతరావు తెలియజేశారు ఈ పూజా కార్యక్రమాలను తిలకించేందుకు గుడివాడ పట్టణపుర ప్రముఖులు వైసీపీ పార్టీ నాయకులు తరలి రావడం జరిగింది శ్రీ గౌరీ శంకరపురంలో వేసి ఉన్న గంగా పార్వతి సమేత భీమేశ్వర స్వామి యొక్క ఆలయంలో ఈరోజు అమ్మవారి యొక్క అవతారం శ్రీ రాజరాజేశ్వరి అవతారం 7వ రోజు అండి 7వ రోజు ఈ దసరా ఉత్సవాలు చాలా అత్యంత వైభవంగా జరుగుతున్నవి భక్తులందరూ కూడా వచ్చి స్వామివారిని దర్శించుకోవాల్సిందిగా కోరుతున్నాము అలాగే ఈ దేవస్థానానికి రాని భక్తులు కూడా ఉంటే భగవంతుని గురించి తమ యొక్క విలువని టైంని ఒక గంట కేటాయించుకుని ఈ స్వామివారిని అమ్మవారిని దర్శించుకుని వాళ్ళ యొక్క కృపకు పాత్రలు కావాల్సిందిగా కోరుతున్నాం మన గుడివాడ పట్టణంలో వేయించేసి ఉన్నటువంటి శ్రీ గంగా పార్వతీ సమేత శ్రీ గౌరీ శంకర స్వామి వారి దేవస్థానమునందు దేవీ శరన్నవరాత్రి మహోత్సవములు అత్యంత వైభవోపేతంగా జరపబడుచున్నవి అదేవిధంగా ఈరోజు అమ్మవారిని రాజరాజేశ్వరి దేవిగా అలంకరించుకుని భక్తులకు దర్శనం ఇచ్చుచున్నారు ఈ రాజరాజేశ్వరి అమ్మవారిని దర్శించుకోవడం వల్ల మనకున్నటువంటి ఇష్టకామ్యార్థాలన్నీ కూడా నెరవేరి మనకున్నటువంటి కోరికలన్నీ కూడా నెరవేరి అమ్మవారి యొక్క అనుగ్రహంకు పాత్రలు కాగలరని కోరుకుంటున్నాము ఈరోజు రాజరాజేశ్వరి అమ్మవారిగా విరాజిల్చున్నారు అయ్యవారు మేధా దక్షిణామూర్తిగా విరాజిల్చున్నారు ఈ నిన్న జరిగినటువంటి కార్యక్రమంలో భరతనాట్యానికి శ్రీ గొర్ర శ్రీనివాస్ గారు వచ్చి అందరికి కూడా మెమోంటోలో ఇవన్నీ కూడా అందజేసి మమ్మల్ని కూడా అందరినీ కూడా పొగిడి బాగా మంచి కార్యక్రమం చేశారని చెప్పి అన్నారు అలాగే ఈరోజు సాయంత్రం కోలాటం 5 గంటల నుంచి 7 గంటల వరకు జరుగుతుంది కాబట్టి అందరూ కూడా వచ్చి తిలకించాల్సిందిగా కోరుతున్నాం గుడివాడ పెదవీధిలో వేంచేసి ఉన్న శ్రీ వడ్డ పోలమాంబ అమ్మవారి దేవస్థానం నిర్వహిస్తున్న శ్రీదేవి శరన్నవరాత్రి ఉత్సవాల్లో భాగంగా 7వ రోజు అమ్మవారు శ్రీ లలిత త్రిపుర సుందరి దేవిగా భక్తులకు దర్శనమివ్వడం జరిగింది నేడు ఆలయంలో వైసీపీ నాయకులు కొంకితల ఆంజనేయ ప్రసాద్ పూజా కార్యక్రమాల్లో పాల్గొనడం జరిగింది అమ్మవారి కరుణా కటాక్షాలు గుడివాడ నియోజకవర్గ ప్రజలపై ఎమ్మెల్యే కొడాలి నానిపై ఉండాలని 5వసారి కొడాలి నాని ఎమ్మెల్యేగా గెలుపొందాలని ఆయన ఆకాంక్షించారు ఈ కార్యక్రమంలో కోవేలకుట్ల కృష్ణమూర్తి రాధా దంపతులు ధనాల సత్యమ్మ ధనాల వెంకట రత్నారావు లక్ష్మి దంపతులు ధనాల సత్యనారాయణ సోమేశ్వరరావు ఫణి కాకి ప్రసాద్ మరియు దళాయి చిట్టుబాబు కుటుంబ సభ్యులు పాల్గొన్నారు నకిలి చూపుతున్నాయి మగడు పట్టిన పలక
స్థానిక పెద్దవీధి 8వ వార్డులో వెంచేసి ఉన్న శ్రీ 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 వడ్డపాలమాంబ అమ్మవారి దేవాలయంలో దేవి శరణవరాత్రి మహోత్సవాల్లో భాగంగా ఈ రోజు 7వ రోజు అమ్మవారిని శ్రీ బాలలలిత త్రిపురసుందరీ దేవి అమ్మవారిగా అలంకరించి భక్తులందరికీ కూడా దర్శన భాగ్యం కల్పించిన ఈ గుడి నిర్వాహకులు దనాల సత్యమ్మ గారు మరియు రెల్లి కులస్తులందరికీ కూడా ధన్యవాదాలు తెలుపుతూ అమ్మవారీ కరుణా కృపా కటాక్షాలన్నీ కూడా ఈ పెద్దవీధి మరియు పరిసర ప్రాంత ప్రజలందరికీ కలగాలని చెప్పి అదే విధంగా రాష్ట్రం సుభిక్షంగా ఉండాలని చెప్పి అదే విధంగా కొడాలి శ్రీ వెంకటేశ్వర నాని గారు ఈసారి 5వసారి ఎమ్మెల్యేగా గెలుపొంది ఈ గుడికి రావాలని చెప్పి వీళ్ళందరూ కూడా ఏకదాటి మీద అమ్మవారికి విశేష పూజాది కార్యక్రమాలు ఈ నవరాత్రుల్లో జరిపించడం వారందరికీ కూడా ధన్యవాదాలు తెలుపుతూ మా తరపున మా పార్టీ తరపున కూడా వారందరికీ కృతజ్ఞతలు తెలుపుకుంటున్నాము. అదేవిధంగా రాత్రి మ్యూజికల్ నైట్ అదే కల్చరల్ ప్రోగ్రామ్గా ఆర్కెస్ట్రాని ఏర్పాటు చేసి అదేవిధంగా చిన్నపిల్లలకి 700 మందికి పుస్తకాలు పెన్నులు పంపిణీ కార్యక్రమాన్ని కూడా ఈ గుడి నిర్వాహకులు మరియు దాతల సహాయ సహకారాలతో జరిపించడం జరిగింది. అదేవిధంగా ఈరోజు రాత్రి చిన్నపిల్లలచే డ్యాన్స్ ప్రోగ్రాంగా ఏర్పాటు చేయడం కూడా జరిగింది. ఇలా రోజు కూడా సాంస్కృతిక కార్యక్రమాలు పెట్టి అమ్మవారికి విశేష పూజలు నిర్వహిస్తున్న గుడి పెద్దలకి అదేవిధంగా రెల్లి సంఘం అందరికి కూడా ధన్యవాదాలు తెలుపుకుంటూ పెద్ద వీధిలో వేయించేసిన శ్రీ శ్రీ వడ్డపాలమ దేవస్థానం ముందు దేవి శరణవతులు అత్యంత వైభవంగా జరుగుతున్నాయి. దేవి శరణవతుల భాగంగా 7వ రోజైన ఈరోజు లలితా త్రిపుర సుందరి దేవిగా అమ్మవారు దర్శనమిస్తున్నారు. కావున భక్తులందరూ కూడా యావత్ మంది అమ్మవారిని దర్శించుకుని అమ్మవారి ప్రసాదాలు తీసుకుని అమ్మవారి కృప పాతకాలని కోరుతున్నాం. నిన్న మూలా నక్షత్రం సరస్వతి అమ్మవారి అలంకారం సందర్భంగా మాటూరి శ్రీనివాసరావు గారి ద్వారా నిన్న చిన్నపిల్లలకి 700 మంది దాకా పుస్తకాలు పంపిణీ కార్యక్రమం జరిగింది. అలాగే ప్రతిరోజు కూడా సాయంత్రం పూట సాంస్కృతిక కార్యక్రమాలు జరుగుతున్నాయి. అమ్మవారిని అందరూ దర్శనం చేసుకుని అమ్మవారి కృప పాతకాలని కోరుతున్నాం. గుడివాడ పెన్నమనేని నగర్లో వెంచేసున్న శ్రీ నాగదుర్గాదేవి అమ్మవారి దేవస్థానం నిర్వహిస్తున్న శ్రీదేవి శరణవరాత్రి ఉత్సవాల్లో భాగంగా అమ్మవారు 7వ రోజు శ్రీ లలితా త్రిపుర సుందరి దేవిగా భక్తులకు దర్శనమివ్వడం జరిగింది. అమ్మవారి కరుణా కటాక్షాలతో 7 రోజుల పాటు పూజా కార్యక్రమాలు నిర్వహిస్తూ ప్రతిరోజు అన్నదాన కార్యక్రమాలను సైతం ఆలయ ప్రాంగణంలో చేపట్టడం జరిగిందని ఆలయ నిర్వాహకులు పాలకులు కిషోర్ తెలియజేశారు. అమ్మవారి కరుణా కటాక్షాలతో ప్రజలందరూ సంతోషంగా సుభిక్షంగా ఉండాలని కోరడం జరిగింది. ఈ కార్యక్రమంలో ఆలయ కమిటీ సభ్యులు మచ్చ పద్మ, కొమ్మో నాగమణి తదితరులు పాల్గొన్నారు. మన గుడివాడ పట్టణ స్థానిక నక్కల కాలువగట్టు పిన్నమనేని నగర్లో వెలిచేసి ఉన్నటువంటి శ్రీ నాగదుర్గా అమ్మవారి దేవస్థానంలో దేవి శరణ నవరాత్రుల మహోత్సవంలో భాగంగా ఈరోజు 7వ రోజు కావున అమ్మవారు శ్రీ లలితా త్రిపుర సుందరీ దేవిగా దర్శనమిస్తున్నారు. ఈరోజు పీటల మీద కూర్చొని పూజా కార్యక్రమం నిర్వహించిన దంపతులు జోగ నాగమల్లేశ్వరరావు, కోలవెన్ను నాగరాజు గారి దంపతులు మరియు పెద్దిశెట్టి సీతారామయ్య గారి దంపతులు ఈరోజు అమ్మవారి పూజా కార్యక్రమం నిర్వహించారు. అదేవిధంగా పూజా అనంతరం అన్నదాన కార్యక్రమం ఆలయ నిర్వాహకులు ఏర్పాటు చేయడం జరుగుతున్నది. ప్రతిరోజు ఈ పూజా కార్యక్రమంలో గుడివాడ పట్టణ ప్రజలు పాల్గొని అమ్మవారి కృపకు పాత్రలు కాగలరని కోరుకుంటున్నాం. పెన్నమనేని నగర నక్కలకాలగట్టు మీద వేచి ఉన్న శ్రీ నాగదుర్గాదేవి భద్రకాళిక సమేత శ్రీ ప్రిసింగరాదేవి ఆలయంలో ఈవేళ అమ్మవారికి లలితా త్రిపుర సుందరి 7వ రోజుకి చేరుకుంది. కావున ఇది కార్యక్రమానికి వచ్చేసిన పెద్దలకి చిన్నలకి అందరికీ ధన్యవాదాలు. నక్కలకాలం మీద ఏం చేసి ఉన్న నాగదుర్గాదేవి ఆలయంలో దసరా శరన్నవరాత్రి మహోత్సవంలో పాలకొల్లు కిషోర్ ఆధ్వర్యంలో అత్యంత వైభవంగా జరుగుతుంది. ఈరోజు లలితా త్రిపుర సుందరీదేవి అవతారంలో అమ్మవారు ఒక చేత్తో చెరుగ్గడ, ఒక చేత్తో శంకుతో, ఒక చేత్తో అన్యాయాల్ని దుర్మార్గాల్ని ఖండించటానికి గొడ్డలి పట్టుకొని అమ్మవారు ఉన్నారు. అమ్మవారు దేవతలందరికీ అధిష్టాన దేవత లలిత త్రిపుర సుందరీదేవి. త్రిపుర అంటే త్రిలోకాలకి అందమైన అతి కోమలమైన సుందరి త్రిపుర సుందరీదేవి అని అర్థము. కావున ఈరోజు భక్తులందరూ అమ్మవారిని భక్తి శ్రద్ధలతో ఎవరైతే కొలుస్తారో వారికి శత్రుశేషము ఉండదు, సకల ఐశ్వర్య అభివృద్ధి కలుగుతుంది. కావున ఈరోజు లలితా త్రిపుర సుందరీదేవి అమ్మవారి అవతారాన్ని దర్శించి
అమ్మవారి తీర్థ ప్రసాదాలు స్వీకరించి అమ్మవారి కృపకు పాత్రలు కావాలని కోరుకుంటూ ఉన్నాం। గీతభవన రోడ్డులో వేంచేసి ఉన్న శ్రీ వేణుగోపాల స్వామి దేవస్థానమందు దేవీ శరణవరాత్రి మహోత్సవాలు ఏడవ రోజుకు చేరుకున్నాయి। నేడు అమ్మవారు దైరలక్ష్మి అమ్మవారిగా అలంకరించి విశేష పూజా కార్యక్రమాలు నిర్వహించడం జరిగింది। దేవీ శరణవరాత్రి మహోత్సవాల వైభవంగా జరిగినందుకు సహకరిస్తున్న భక్తులకు ఆలయ పాలక వర్గ సభ్యులు ప్రత్యేక ధన్యవాదాలు తెలియజేశారు। ఈ కార్యక్రమంలో ఆలయ కార్యవర్గ నిర్వహణాధికారి ఎర్లగడ శ్రీనివాస్ పాలవర్గ అధ్యక్షులు దుడ్డు చిన్న మరియు అర్చకులు భక్తులు పాల్గొనడం జరిగింది। జయగోపాల కాకర్ల వీధిలో వేంచేసి ఉన్న శ్రీ వేణుగోపాల స్వామి దేవస్థానంలో విజయదశమి నవరాత్రులు అంగరంగ వైభవంగా జరుగుతున్నాయి। ఈ రోజు 7వ రోజు రాజలక్ష్మి అమ్మవారు దైరలక్ష్మి అమ్మవారిగా అలంకారం చేయబడి భక్తులకు అనుగ్రహాన్ని ఇవ్వడానికి సిద్ధంగా ఉన్నారు। కాబట్టి యావన్మంది భక్తులు వచ్చి అమ్మవారి కృపకు పాత్రలు కావాల్సిందిగా కోరుచున్నాను। అలాగే మా దేవస్థానం వెనకాల ఉన్న ఖాళీ స్థలంలో మేము కమిటీ సభ్యులు గాని ఎండోమెంట్ ద్వారా గాని కళ్యాణ మండపం నిర్మించినాము। దాని పక్కన ఉన్న ఖాళీ స్థలంలో భోజనశాల నిర్మించి భోజనాలకు నిమిత్తం ఏర్పాటు చేయాలనే దృఢ నిశ్చయంతో ఉన్నాము। దానికి భక్తులందరూ సహకారం కోరుచున్నాము। జై వేణుగోపాల। వార్తలు ముగించే ముందు హెడ్లైన్స్ మరొకసారి। నేడు 7వ రోజు భీమేశ్వర స్వామి ఆలయంలో శ్రీ రాజరాజేశ్వరి దేవిగా భక్తులకు దర్శనమిస్తున్న అమ్మవారు రేపు ఆలయంలో మహాచండి హోమం నిర్వహించడం జరుగుతుందని తెలిపిన ఆలయ పాలక వర్గ సభ్యులు। భక్తి శ్రద్ధలతో గుడివాడ పట్టణంలో జరుగుతున్న దేవీ శరణవరాత్రి మహోత్సవాలు శరణవరాత్రులు చివరి దశకు చేరుకోవడంతో ఆలయాలకు పోటెత్తుతున్న భక్తులు। ఇవి ఈ రోజు వార్తా విశేషాలు। మళ్ళా తిరిగి రేపటి వీటీవీ న్యూస్ లో కలుద్దాం। అప్పటి వరకు చూస్తూనే ఉండండి వీటీవీ గుడివాడ।